އިސްލާމީ އިޖްތިމާޢީ ނިޒާމްގެ އަސާސް، ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް، ނުބައި ކަންތައްތައް ނަހީކުރުން. އިސްލާމީ އިޖްތިމާޢީ ނިޒާމްގެ އެންމެ މުހިއްމު އެއް އަމާޒަކީ ހެޔޮލަފާ އިންސާނަކު ބިނާކޮށް އޭނާ ދިރިއުޅޭ މުޖްތަމަޢަކީ ހެޔޮލަފާ މުޖްތަމަޢަކަށް ހަދާ، އޭނާގެ މައްޗަށް ވެރިކަން ކުރާ ދައުލަތަކީ ޢަދުލުވެރި ދައުލަތަކަށް ހެދުން. މިގޮތުން އިސްލާމީ އިޖްތިމާޢީ ނިޒާމްގެ އެންމެ މަތިވެރި އެއް އަސާސަކީ ނަސޭހަތްތެރިވުމާ، ޙައްޤަށް ވަޞިއްޔަތްކުރުން ކަމުގައި ލައްވާފައިވޭ. މުޖްތަމަޢުގައި ހެޔޮ ކަންތައްތައް އަމުރުކުރުމާ، ނުބައި ކަންތައްތައް މަނާކުރުމަކީ އެންމެންގެ ޒިންމާއެއް ކަމުގައި ލައްވާފައިވޭ. އެއީ އަމިއްލަ ފަރުދުންނާ ޖަމާޢަތްތަކުގެ ޒިންމާއެއް. ކޮންމެ ބަޔަކުވެސް އެބަޔަކަށް ކުޅަދާނަކަން ލިބިގެންވާ މިންވަރަކުން. އިސްލާމީ މުޖްތަމަޢުގައި މިކަމުގައި އެންމެ އިސްވެ ޙަރަކާތްތެރިވާން ޖެހޭ ފަރާތަކީ ބާރު ލިބިގެންވާ ފަރާތް. އެބައިމީހުންނަކީ ﷲ އެބައިމީހުންނަށް ބިންމަތީގައި ވެރިކަން ދެއްވާ، ތަމްކީން ކޮށްދެއްވި މީހުން. އިސްލާމީ ޝަރީޢަތުގައި ވެރިކަމުގެ ނިޒާމެއް ލެއްވިގެންވަނީ ދީން ޙިމާޔަތްކުރުމަށާ، ދުނިޔޭގެ ކަންތައްތައް އިޞްލާޙުގެ މަގުން ހިންގުމަށް. މުޖްތަމަޢުގައި ހެޔޮ ކަންތައްތަކަށް އަމުރުކުރުމަށާ، ނުބައި ކަންތައްތައް މަނާކުރުމަށް. ހެޔޮ ކަންކަމަށް އަމުރުކޮށް، ނުބައި ކަންކަމުން މުޖްތަމަޢު ސަލާމަތްކުރުމަށް މަސައްކަތްކުރާ ޙާކިމުންނަށް ނަޞްރު ދެއްވާ، ޢިއްޒަތްތެރި ބައެއް ކަމުގައި ލައްވާނެ ކަމަށް ﷲ ވަޢުދުވެވޮޑިގެންފައިވޭ. އެކަލާނގެ އަލްޙައްޖު ސޫރަތުގެ 40 ވަނަ އާޔަތުން 41 ވަނަ އާޔަތަށް ވަޙީ ކުރައްވާފައިވޭ. މާނައީ، އަދި ހަމަކަށަވަރުން ﷲ އަށް ނަޞްރު ދޭ ބަޔަކަށް ﷲ ނަޞްރު ދެއްވާނެކަން ކަށަވަރޭ. ހަމަކަށަވަރުން ﷲ އީ ކީރިތިވަންތަ، ބާރުވެރިވަންތަ ރަސްކަލާނގެ. އެބައިމީހުންނީ ތިމަން ﷲ އެބައިމީހުންނަށް ބާރު ދެއްވައިފި ހިނދު ނަމާދުކޮށް، ޒަކާތްދީ، ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް، ނުބައި ކަންތައްތައް ނަހީކޮށް އުޅޭ މީހުންނޭ. ކަންތައްތަކުގެ ނިމުން މިލްކުވެގެން ވަނީ ﷲ އަށޭ. އިސްލާމީ ނިޒާމަކީ އެތައް ހާސް އަހަރެއްގެ ތާރީޚުގައި އިންސާނުން ދެކިފައިވާ އެންމެ ފުރިހަމަ، އެންމެ ޝާމިލް ނިޒާމް. އެއީ ވަރަށް ގިނަ ސަބަބުތަކަށްޓަކާ. އޭގެ ތެރޭގައި އިސްލާމީ ޢަޤީދާގެ މަތިވެރިކަމާ، އިސްލާމް ދީނަކީ ބުއްދި ޤަބޫލުކުރާ ހަމަތަކާ އުސޫލުތަކެއްގެ މަތީގައި ބިނާވެގެންވާ ދީނަކަށް ވުން ހިމެނޭ. އިސްލާމް ދީނުގައި ވަކި ކަމެއް ކުރުމަށް އަމުރު ކުރައްވާފައިވާ ގޮތަކަށް އެކަމެއް ކުރެވިއްޖެނަމަ، މުޖްތަމަޢަށް ގިނަގުނަ ފައިދާތަކެއް ކުރާކަން އިންސާނުންގެ ތަޖުރިބާއިން އެނގިފައިވާ ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައިވޭ. މިގޮތުން ބަލާއިރު، އިސްލާމީ މުޖްތަމަޢަކީ ޞާލިޙު ރަނގަޅު ފަސާދަ މަދު މުޖްތަމަޢަކަށް ހެދުމަށްޓަކާ، ނަސޭހަތްތެރިވުމާ، ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް، ނުބައި ކަންތައްތައް ނަހީކުރުމަކީ އިސްލާމް ދީނުގެ އިޖްތިމާޢީ ރުކުންތަކުގެ ތެރެއިން ވާ މުހިއްމު ރުކުނެއް. ހެޔޮ ކަންތައްތަކަށް އަމުރުކުރުމާ، ނުބައި ކަންތައްތައް ނަހީކުރުމުގެ އުސޫލަކީ، އިސްލާމީ ނިޒާމުގައި ކަނޑައެޅިފައިވާ ފަދަ ހަރުދަނާ ފުރިހަމަ ގޮތަކަށް އެހެން އެއްވެސް ނިޒާމެއްގައި ކަނޑައެޅިފައިވާ އުސޫލެއް ނޫން. ރަސޫލު ބޭކަލުންގެ ރިސާލަތްތަކާ ބެހޭގޮތުން ކީރިތި ޤުރުއާނުގައި ވަރަށް ގިނަ އާޔަތްތަކެއް ވާރިދުވެފައިވޭ. އެ އާޔަތްތަކާމެދު ފިކުރު ހިންގާލުމުން އެ ބޭކަލުންގެ ވާޖިބަކީ އެ ބޭކަލުންގެ ޤައުމުތަކުގެ މީހުންނަށް ނަސޭހަތްތެރިވެވަޑައިގަތުން ކަމުގައި އެނގޭނެ. ނޫޙުގެފާނުގެ ރިސާލަތަށް އެކަލޭފާނުގެ ޤައުމުގެ މީހުން އިންކާރު ކުރުމުން، އެބައިމީހުންނާ ކުރިމަތިލައްވާ އެކަލޭފާނު ވިދާޅުވި ބަސްފުޅު އަލްއަޢުރާފް ސޫރަތުގެ 62 ވަނަ އާޔަތުގައި ﷲ ވަޙީ ކުރައްވާފައިވޭ. މާނައީ، އަހުރެންގެ ވެރި ރަސްކަލާނގެ ރިސާލަތަށް ތިޔަބައިމީހުންނަށް އަހުރެން އިއްވަމޭ. އަދި ތިޔަބައިމީހުންނަށް އަހުރެން ނަސޭހަތްތެރިވަމޭ. އަދި ތިޔަބައިމީހުންނަށް ނޭނގޭ ކަންތައްތައް ﷲ ގެ ޙަޟްރަތުން އަހުރެންނަށް އެނގޭ. ހޫދުގެފާނު އެކަލޭފާނުގެ ޤައުމާ މުޚާޠަބު ކުރައްވާ ވިދާޅުވަނީވެސް ހަމަ އެފަދަ ބަސްފުޅެއް. އަލްއަޢުރާފް ސޫރަތުގެ 68 ވަނަ އާޔަތުގައި ހޫދުގެފާނު އެ ބަސްފުޅު ﷲ ވަޙީ ކުރައްވާފައިވޭ. މާނައީ، އަހުރެންގެ ވެރިރަސްކަލާނގެ ރިސާލަތަށް ތިޔަބައިމީހުންނަށް އަހުރެން އިއްވަމޭ. އަދި އަހުރެންނީ ތިޔަބައިމީހުންނަށް ވާ އަމާނާތްތެރި ނަސޭހަތްތެރިޔަކީމޭ. ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކުން އޮޅުމެއް ނެތި އެނގޭ ގޮތުގައި ރަސޫލު ބޭކަލުންގެ ރިސާލަތްތައް ބިނާވެފައިވަނީ މީސްތަކުންނަށް ނަސޭހަތްތެރިވުމާ، ދީނުގެ ޙަޤީޤަތްތައް އޮޅުންފިލުވާ ދެއްވުމުގެ މައްޗަށްކަން އެނގޭ. ނަސޭހަތް ދިނުމުގެ ޙަޤީޤަތަކީ ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް ނުބައި ކަންތައްތައް ނަހީކުރުން. މިގޮތުން ނަސޭހަތް ދިނުމާ ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް ނުބައި ކަންތައްތައް ނަހީކުރުމަކީ އެއް މަޤްޞަދެއްގައި ކުރެވޭ ހަމަ އެއްކަމެއް. އެހެންކަމުން އިސްލާމީ މުޖްތަމަޢުގެ އަފްރާދުން އެކަކު އަނެކަކަށް ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް، ނުބައި ކަންތައްތައް ނަހީކުރުމަށް ވަނީ އަންގަވާފަ. އާލު ޢިމްރާން ސޫރަތުގެ 104 ވަނަ އާޔަތުގައި ﷲ ވަޙީ ކުރައްވާފައިވޭ. މާނައީ، ހެޔޮކަމުގެ މައްޗަށް ގޮވާ އަދި ހެޔޮ ކަންތައްތަކަށް އަމުރުކުރާ އަދި ނުބައި ކަންތައްތައް ނަހީކުރާ ބަޔަކު ތިޔަބައިމީހުންގެ ތެރެއިން ވާހުށިކަމޭ. އެބައިމީހުންނަކީ ހަމަ ދިންނަވާނެ މީހުންނޭ. ހެޔޮ ކަންތައްތަކަށް އަމުރުކުރުމާ ނުބައި ކަންތައްތައް ނަހީކުރުމަކީ ކުރިންވެސް ދެންނެވި ފަދައިން މުޖްތަމަޢުގެ އެންމެހާ އަފްރާދުންގެ ވާޖިބެއް. މުއުމިން ފިރިހެނުންނާ މުއުމިން އަންހެނުންގެ ވާޖިބެއް. މިކަން ބަޔާންކުރައްވަމުން އައްތައުބާ ސޫރަތުގެ 71 ވަނަ އާޔަތުގައި ﷲ ވަޙީ ކުރައްވާފައިވޭ. މާނައީ، މުއުމިން ފިރިހެނުންނާ މުއުމިން އަންހެނުންނަކީ އޭގެ އެއްބަޔަކު އަނެއްބައެއްގެ އެހީތެރިންކަމުގައިވާ މީހުންނޭ. އެބައިމީހުން ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް ނުބައި ކަންތައްތައް ނަހީކުރޭ. އަދި އެބައިމީހުން ނަމާދު ޤާއިމްކުރޭ. ޒަކާތްދޭ. އަދި ﷲ އާ އެކަލާނގެ ރަސޫލާޔަށް ކިޔަމަންވޭ. އެބައިމީހުންނަށް ﷲ ރަޙްމަތް ލައްވާ ހުއްޓޭ. ހަމަކަށަވަރުން ﷲ އީ ގަދަފަދަވަންތަ ޙަކީމްވަންތަ ރަސްކަލާނގެ. އިސްލާމް ދީނުގައި ނަސޭހަތް ދިނުމުގެ މުހިއްމުކަން ވަރަށް ޞަރީޙަކޮށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވެފައިވޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ދީނަކީ ނަސޭހަތެއް. އެއީ ﷲ އަށާ އެކަލާނގެ ފޮތަށާ އެކަލާނގެ ރަސޫލާޔަށާ މުސްލިމުންތަކުންގެ ވެރިންނަށާ އެއުރެންގެ ޢާއްމުންނަށޭ. އިސްލާމް ދީން ނޫން އެހެން ނިޒާމްތަކުގައި ނަސޭހަތް ދިނުމީ ސިޔާސީ ނުވަތަ އިޖްތިމާޢީ ހަރުފަތުގެ ހަމައެކަނި މަތިން ތިރިއަށް އޮންނަ ކަމެއް. ވެރިން ރައްޔިތުންނަށް، މައިންބަފައިން ދަރިންނަށް. އެދުރުން ދަރިވަރުންނަށް. އިސްލާމީ ނިޒާމްގަ މިކަން އޮންނަންވީ މިހެން ނޫންކަމަށް ކީރިތި ރަސޫލާގެ އިސްވެދިޔަ ޙަދީޘްފުޅުން އެނގޭ. އެ ބަސްފުޅުން އެނގޭ ގޮތުގަ ރައްޔިތުންގެ ތެރޭގަ ހިމެނޭ އެންމެ އާދައިގެ މީހާޔަށްވެސް އޭނާޔަށް ފެންނަ ނަސޭހަތަކާ މަޝްވަރާއެއް ވެރިންނަށްވެސް ދެވިދާނެ. އިސްލާމް ދީނުގަ ކޮންމެ ކަމެއްވެސް ކުރުމަށް ވަކި އުސޫލުތަކަކާ ހަމަތަކެއް ވަނީ ކަނޑައަޅުއްވާފަ. މިގޮތުން އިސްލާމް ދީނަށް ދަޢުވަތު ދިނުމާ މުންކަރާތްތައް ނަހީކުރުމުގަ ޙިކުމަތުގެ ބޭނުން ހިފުމަށް ވަނީ އަންގަވާފަ. އައްނަޙްލު ސޫރަތުގެ 125 ވަނަ އާޔަތުގަ ﷲ ވަޙީކުރައްވާފައިވޭ. މާނައީ، ޙިކުމަތާ ރިވެތި ވަޢުޡާއެކު ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ މަގަށް ކަލޭފާނު ގޮވާލައްވާށޭ. އަދި ރިވެތި ގޮތުގަ އެބައިމީހުންނާ ޖަދަލު ކުރައްވާށޭ. މި އާޔަތުން އެނގޭ ގޮތުގަ ނަސޭހަތް ދިނުމާ ހެޔޮކަންތައްތަކަށް އަމުރުކޮށް ނުބައިކަންތައްތައް ނަހީކުރަން ޖެހޭނީވެސް އެކަމުގަ އޮންނަ އެންމެ ރީތި ގޮތަށް. މިގޮތުން ބަލާއިރު އަނެކުންނަށް ދަތިވާގޮތަށް ނުވަތަ ނަސޭހަތް ދެވޭ މީހާ ލަދުވެތިވާގޮތަށް ނަސޭހަތް ދީގެން ނުވާނެ. އަދި އެ މީހާގެ އަބުރަށް އުނިކަމެއް ލިބޭ ގޮތަކަށްވެސް އެހެން މީހުން ތިބި ތަނެއްގަ ނަސޭހަތް ދީގެން ނުވާނެ. އަދި ނަސޭހަތް ދޭ މީހާ ދަންނަން ޖެހޭ ދެ ކަމެއް ވޭ. ފުރަތަމަ ކަމަކީ އޭނާގެ ވާޖިބަކީ ނަސޭހަތް ދިނުން. ޙައްޤު ބަޔާންކޮށްދިނުން. ވަކި ގޮތަކަށް މީހަކަށް މަޖުބޫރު ކުރުމެއް ނޫން. މިހެންކަމުން ނަސޭހަތް ޤަބޫލު ނުކުރާ މީހާޔާ ދެކޮޅުވެރިވެ، ހަނގުރާމަ އިޢުލާންކޮށްގެން ނުވާނެ. އަނެއް ކަމަކީ، އެހެން މީހަކަށް ނަސޭހަތްތެރިވާ މީހާޔަކީ، ނަސޭހަތް ދެވޭ ކަމަކާ ބެހޭގޮތުން މަޢުލޫމާތު ހުންނަ މީހަކަށް ވާން ޖެހޭނެ. ވަކިން ޚާއްޞަކޮށް، ދީނީ ކަންކަމުގަ އިރުޝާދު ދީ ހަދާ މީހުންނަކީ، ދީނީ ކަންތައްތަކުގެ ޙުކުމްތައް ރަނގަޅަށް ދަންނަ މީހުން ކަމުގަ ވާން ޖެހޭނެ. އެހެން ނޫނީ، އެމީހަކަށް އެކުރެވެނީ ﷲ ގެ ޙައްޤުގަ ކުށެއް، އަދި މުޖްތަމަޢުގެ ޙައްޤުގަ ވެސް ކުށެއް. މިހެންކަމުން ހެޔޮކަންތައްތަކަށް އަމުރުކުރުމާ ނުބައިކަންތައްތައް ނަހީކުރުމަކީ އިސްލާމް ދީނުގަ ކިހާވަރެއްގެ ކަމެއްކަން މިހާރު ވަނީ އޮޅުންފިލާފަ. މުޖްތަމަޢުގެ ކޮންމެ ފަރުދެއްގެ ވެސް ވާޖިބަކަށް ވާންވީ، އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިވެ، މި އިސްލާމީ މުޖްތަމަޢު ރަނގަޅު ގޮތުގަ އަންނަން އޮތް ޖީލްތަކަށް ވާސިލްކޮށްދިނުން. އަޅުގަނޑުމެންގެ ޤައުމަކީ މީގެ އެތައް ޒަމާންތަކެއް ކުރިން، އެތަކެއް އަބްޠާލުންގެ ހިތްވަރުން މިނިވަންކަމާއެކު އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިސްފަވާ ޤައުމެއް. އަދި މާތްވެގެންވާ އިސްލާމް ދީން ޙިމާޔަތްކޮށް، މުޖްތަމަޢުގަ އިސްލާމީ ޙަޟާރަތު ޤާއިމްކުރުމަކީ ހަމަ އަޅުގަނޑުމެން އެންމެންގެ ވެސް ވާޖިބެއް. މިހެންކަމުން އެންމެން އެކުވެރިކަމާއެކު ޤައުމާ ދީނަށްޓަކާ ހެޔޮ ކަންކަމަށް ގޮވާލާ ނުބައި ކަންކަމުން މުޖްތަމަޢު ސަލާމަތްކުރުމަށްޓަކާ އެއްބަޔަކު އަނެއްބަޔަކަށް ވާގިވެރިވާން ޖެހޭނެ. ކާމިޔާބާ ފަލާޙް އޮތީ އެގޮތުގަ.